9살 푸드를 키우고 있어요. 3년 전쯤부터 여름에 많이 헥헥거리더라고요. 털을 짧게 밀어도 물을 많이 줘도 소용없었어요. 병원에서도 아무 이상 없다네요. 퇴근해서 오면 제 눈에는 종일 힘들어했던 것 같이 보여요. 요즘은 언제 갑자기 비가 쏟아질지 모르는 날씨라 창문도 닫았고 출근을 하는데요. 출근할 때 거실 에어컨을 27도로 맞춰놓고 선풍기 회전해놓고 나옵니다. 신랑은 집에 사람도 없는데 유난이라고 뭐라 하지만 전기요금은 전액 내가 낸다고 하고 무시합니다. 이런 이야기를 반려견 키우는 직장 선배에게 했더니 이 선배도 나보고 유난이라네요. 그럼 밖에서 크는 개들은 다 더워 죽었겠다고. 반려견 키우는 사람 입에서 나올 소리가 맞나요? 반려견도 가족이잖아요. 아이들 여름 방학 때 어른들 다 출근하고 없다고 에어컨 안 틀어놓을 건가요?